హలో అండి. సారీ కుచ్చులు ఎలా వేయాలో ఈ వీడియోలో అయితే చూద్దామండి. ఇంకా పట్టు సారీస్కి అయితే ఇలా వస్తాయి కదండి, మనం గొండలు వేసుకునే విధంగా. ఇంకా అవి ఎలా వేయాలో చాలా మందికి తెలియదండి. మనం ఇంట్లోనే ఈజీగా సింపుల్గా ఇలా కుచ్చులు వేసుకోవడం అయితే నేనైతే ఇప్పుడు ఈ వీడియోలో చూపిస్తున్నాను. ఇంకా చూసేయండి మిస్ కాకుండా. సారీ అంతా ఇలా ఉందండి. దీనికి ఎల్లో కలర్ సారీకి పింక్ కలర్ కొంగు వచ్చింది. ఇక్కడ ఉంటుందండి మనం గొండలు వేసే ప్లేసు. తెలియకుండా ఒక్కొక్కరు ఆ పూసలు అనుకొని అవి అలాగే కట్ చేస్తారు. ఇంకా బ్లౌజ్ పీస్ అయితే విడిగా ఇచ్చిందంతా దాటేసిన తర్వాత కట్ చేసుకోవాలండి. అప్పుడే మనకి గొండలు కుట్టడం వస్తుంది. ఇంకా మనం ఆ పూసల దాకా కట్ చేస్తే ఇంకా శారీకి అయితే గొండలు వేయరాదండి. ఇది ఇంకా గమనించాలండి. శారీ కట్ చేసేటప్పుడు అయితే ఇలా ఒక్కొక్క ఇంచుకి ఒక్కొక్క కటింగ్ అయితే ఇచ్చుకోవాలండి. ఇంకా ఇలా నేను వీడియోలో చూపిస్తున్న విధంగా కటింగ్ ఇచ్చుకోవాలి. ఇంకా వాటిని ఇప్పుడు ఎలా గొండలుగా మలుచుకోవాలో చూసేద్దాం రండి. మరి ఇలా సమానంగా సాఫ్గా అనుకొని ఇలా చుట్టి ముడివేయడమేనండి. ఇంతే అండి. గొండాలు చుట్టడం ఎంత హార్డో అని అనుకుంటారండి తెలియని వాళ్ళైతే. ఇలా నేను చూపిస్తున్న విధంగా చుట్టుకుంటే ఇంకా మీరు ఎక్కడికి వెళ్ళనవసరం లేకుండా ఇంట్లోనే ఈజీగా శారీకి, పట్టు శారీస్కి అయితే గొండలు వేసుకోవచ్చండి. కుచ్చులు అన్నమాట, సారీ కుచ్చులు అన్నమాట అండి. ఇంకా దువ్వెనతో దూసినా కానీ ఇంకా అవి చక్కగా పొరలు పొరలుగా వచ్చేస్తాయండి. ఇంకా ఆ థ్రెడ్ మధ్యలో ఉన్నదంతా పోతుంది. ఇంకా అలాగైనా చేసుకోవచ్చు. ఇలా ఉంచుకున్నా కానీ నీట్గానే కనబడతాయండి. మరి థ్యాంక్ యూ ఫ్రెండ్స్. మాను కేర్ ఆఫ్ సీను ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ మీ ముందుకి వస్తూనే ఉంటానండి. ఇంకా చూసారా సారీకి కుచ్చులు వేయడం, గొండలు వేయడం అయితే ఎలా వచ్చేసిందో చాలా నీట్గా, చాలా పర్ఫెక్ట్గా కనబడుతున్నాయి కదండి. ఇలా వేసుకోవాలండి పట్టు సారీస్కి అయితే గొండలు వచ్చినప్పుడు. ఇప్పుడు నేను చూపించిన విధంగా కట్ చేసుకోవాలండి. ఇంకా ఎక్స్ట్రా క్లాత్ వదిలేసి మనం బ్లౌజ్ పీస్ మాత్రమే కట్ చేసుకుంటే ఇలా పూసలు పూసలుగా ఉన్నదాన్ని మనం ఇంచు ఇంచు అట్లా పెట్టుకొని కట్ చేసుకొని గొండలుగా చుట్టేసుకుంటే సారీ కుచ్చులు అయితే రెడీ అయిపోతాయండి. చాలా బాగుంటాయండి. ఈజీగా సింపుల్గా సారీ కుచ్చులు అయితే వేసేయడం వచ్చేసింది. ఉంటానండి.